ถ้าเฮาศึกษาธรรมะดีแล้ว เฮ็ดจั่งใดเฮาสินำสิ่งที่เฮาศึกษา คือความรู้อันนั้นออกมาสร้างประโยชน์ได้มากที่สุด ชีวิตของคนเฮามันสิมีค่า เพราะว่าได้สร้างประโยชน์เท่านั้นเด้ ประโยชน์นี่เป็นประโยชน์ทั้งมนุษย์และอมนุษย์ นอกนั้นแค่ว่าเรียนจบสูงก็ซ่าง ทำมาหากินก็แค่เลี้ยงแต่ของเองและครอบครัว ก็หมายถึงสร้างอัตตาตัวตนคือเก่า บ่ได้สละความเห็นแก่ตัว แม่นบ่ล่ะ เจ้าสิจบปริญญาใดก็ซ่าง เจ้าสิมีงานดีเพียงใดก็ซ่าง เจ้าสิทำธุรกิจเพียงใดก็ซ่าง รวยมหาศาลเพียงใดก็ซ่าง ถ้าบ่มีการแบ่งปันและสละออกโดยไม่หวังสิ่งใดตอบแทน บ่มีค่าเลยนะ เจ้าก็เวียนว่ายตายเกิดกับตัณหาที่เจ้ากำลังหาอยู่นั่นแหละ แม่นบ่ล่ะ หาไปก็หากินไปตายนั่นแหละ หาไปแล้ว มีมาแล้ว ได้มาแล้ว หวงแหนรักษา และพยายามสิเอาสิ่งที่มีสร้างประโยชน์ต่ออีก แต่ว่าเป็นประโยชน์ส่วนตัวเด้ เป็นความเห็นแก่ตัว นั่นแหละ ถึงพยายามที่สิบอกแต่ละคนอยู่เสมอว่า คนที่มียศถาบรรดาศักดิ์และอำนาจ ใช้ยศถาบรรดาศักดิ์และอำนาจประกอบไปด้วยคุณธรรมนะ หมู่ทหารถือเป็นผู้นำหมู่ ผู้นำทัพ บัญชาการสูงสุด บัญชาการภาค หรือแต่ละหน่วยแต่ละงาน ถ้าเฮาเป็นผู้นำไปในทางที่เสียสละ พาหมู่เสียสละ จักบ่ล่ะ พาหมู่เสียสละ แล้วก็เฮ็ดเป็นตัวอย่างหมู่อีก คนเฮาสิเคารพนับถือกันก็เพราะว่าเห็นแก่ประโยชน์ แต่ว่าในประโยชน์นั้นต้องบ่มีเครื่องตอบแทนเด้ คนที่เป็นหัวหน้า ผู้นำประเทศ เพิ่นเสียสละอยู่แล้วล่ะ แต่ว่าเป็นเจ้าฟ้ามหากษัตริย์ กษัตริย์นี่แปลว่านักรบ พร้อมกันกับประชาชนนั่นแหละ รบร่วมกัน แต่โดยความสามารถที่ผูกจิตใจของหมู่เหล่าประชาชนได้ เพราะความเสียสละพระองค์ ออกหน้าเด้กษัตริย์ ออกหน้า จั่งซั้น ก็เลยได้ใจคน บัดนี้เฮาก็ทดลงมาที่หมู่เหล่าทหาร ผู้บัญชาการทหารสูงสุด ผู้บัญชาการตำรวจสูงสุด จั่งซี้ เสียสละตัวเอง เฮ็ดให้มันได้ใจผู้ในบังคับบัญชาเจ้าของตั๊ว นั่นแหละ แต่ว่าบ่ต้องยิ่งกันเอง ยิ่งคลุกคลีหรือเล่นนำกัน โดยสิ่งที่มันเป็นประโยชน์ ยิ่งได้ใจเขา จักก็ล่ะ บ่แม่นว่าเอาอำนาจ เอายศตำแหน่งบังคับเขาเด้ อันนั้นแหละคือใช้ยศถาบรรดาศักดิ์ ยศอำนาจ ตำแหน่งนั้นทำลายตัวเอง ถ้าผู้ใดมียศถาบรรดาศักดิ์เพื่อสร้างตัวเอง สร้างนี่โดยบ่ได้หวังประโยชน์ดอก แต่ว่าทำเป็นตัวอย่าง จึงบอกว่าเกิดมานั่น สิ่งที่มีค่าสูงสุดคือการสร้างประโยชน์ โดยบ่หวังสิ่งใดตอบแทน หมอก็ตาม มันก็แค่ว่าอาชีพเลี้ยงเจ้าของ เข้าใจบ่ล่ะ เลี้ยงเจ้าของ สร้างอัตตาตัวตนในเจ้าของ เห็นแก่ตนในเจ้าของ เจ้าของคือเมีย เจ้าของคือลูก เจ้าของคือหลาน เจ้าของคือบริวารอันเอาไว้ใช้ เข้าใจบ่นี่ บัดนี้ความคิดกับความรู้สึกบ่ฮู้ว่ามันสิไปตกใส่ไผ หมายถึงเวลาเป็นห่วงกังวลกับเมียบ่ บัดสิตายมันสิไปตกกังวลกับเมียบ่ กับลูกบ่ กับทรัพย์สมบัติ หรือกับลูกน้องบริวาร บางทีบ่พอใจลูกน้องบริวาร เสือกตายซ้ำเนาะ ลงนรกเลย นั่นแหละ แม่นพอใจลูกน้องบริวาร ก็อบายคือเก่าเด้ จั่งซั้นแหล้ว แม่นพอใจในทรัพย์สมบัติตัวเอง มีเว้าอวดอ้าง เว้าข่ม แกมอวดอ้าง อวดอ้างและข่มนั่นแหละเนาะ ก็ลงคือกัน นั่นแหละ บอกว่าการเฮ็ดให้เห็นเป็นตัวอย่างนี่ มีค่ากว่าคำสอนเด้ เห็นอยู่แล้วนี่แหล้วเนาะ บอกว่าความรู้ความสามารถที่ เฮาเว้าเรื่องนักธรรม แต่ว่า จบเปรียญ 9 ประโยคนี่สูงสุดแล้ว ทั้งรูปวัตถุธรรม ทั้งรูปธรรมเนาะ แต่ว่าไสประโยชน์เจ้าสร้าง หรือสิไปแสวงหาผลประโยชน์จากผู้อื่น แม่นบ่ล่ะ เขาก็นิยมชมชอบ เขาก็เข้าใจว่าจบสูงๆ มาน่ะ สิเป็นที่พึ่งพาอาศัยได้ เขาก็นิยมชมชอบ กลับกลายเป็นว่า เอาอันนั้นเอานี้ไปให้ซ้ำเนาะ แม่นบ่ล่ะ แต่ว่าสิ่งที่ได้มาสิสร้าง สิสละออกบ่ เท่านั้นแหละ นั่นแหละ ถือว่าถามตัวเองเบิ่งแต่ละคน แต่เกิดมาเฮาเคยทำประโยชน์อิหยังหรือยัง ฟังดีๆ เด้ คำว่าประโยชน์คือบ่ต้องการสิ่งใดตอบแทนเด้ ประโยชน์นี่ประโยชน์ผู้อื่น ทั้งมนุษย์และอมนุษย์เด้ อมนุษย์ก็คือสัตว์ต่างๆ นั่นแหละ เว้าให้มันเข้าใจง่ายซื่อ อมนุษย์ก็พวกสัตว์เดรัจฉาน เทวดา จั่งซี้นะ เรียกว่าอมนุษย์ บัดนี้ทั้งมนุษย์และอมนุษย์ เฮ็ดมาพอหรือยัง เฮ็ดมาแบบบ่ได้กังวลเลยว่า กูนี่เฮ็ดเต็มที่แล้ว กูบ่กังวลเลย นี่นะ บ่ได้กังวลอิหยังเลย มีแต่เฮ็ดอย่างเดียว เฮ็ดอย่างเดียว คือให้อย่างเดียว นั่นแหละ ว่าเอามาเทียบเบิ่งเด้อ แต่ละคนเด้อ ทั้งชีวิตนี้ จนถึงปัจจุบันนี้นะ มีหรือยังความดี นอกนั้นบ่แม่นความดีเด้ อันส่ำทำมาหากิน เข้าใจบ่ล่ะ เงินเดือนออกได้เงินเดือนหลาย เลี้ยงฉลองกัน กินเหล้าเมายานำกัน ก็รวมแล้วตั้งแต่หวังผลประโยชน์นำกัน นั่นแหละ แล้วสิ่งที่มีค่าสูงสุดในชีวิตมนุษย์ทั้งหลาย คือการให้โดยไม่หวังสิ่งใดตอบแทน และการให้นี่เป็นการสื่อสารที่ดีที่สุดในหมู่มนุษย์และอมนุษย์ทั้งหลายพร้อม และให้ด้วยความประเสริฐ คือให้ด้วยความไม่หวังสิ่งใดตอบแทนนี่ต่างหาก การให้โดยหวังสิ่งใดตอบแทนไม่ใช่การให้ แต่ว่าเป็นการสร้างอัตตาตัวตน เป็นสร้างความเห็นแก่ตัวให้มากยิ่งๆ ขึ้นไปอีก ให้หนักยิ่งๆ ขึ้นไปอีกเด้ คิดเบิ่งให้ละเอียดละออเด้อ แม่นหรือบ่แม่น จั่งซั้นแหละ ว่าให้พวกเฮาสำนึกสำเนียกอยู่ ที่เว้ามาตลอดว่า มันแค่หากินซ้ำตายหนึ่งเด้อ ไผก็ดี ในความหากินซ้ำตายนั่นน่ะ เจ้าเคยสร้างประโยชน์ให้กับตัวเองแล้วหรือยัง การสร้างประโยชน์ให้กับตัวเองคือการช่วยเหลือผู้อื่นโดยไม่หวังสิ่งใดตอบแทน นี่เรียกว่าประโยชน์ตัวเอง บ่แม่นประโยชน์ตัวเองโดยโทษตัวเองหรือเห็นแก่ตัว นั่นแหละคือเรียกว่าสร้างโทษให้กับตนเอง แม่นบ่ล่ะ นั่นแหละ สร้างโทษให้กับตัวเองเด้น่ะ เฮ็ดจั่งใดก็ตายหน้า รวยมากมายเพียงใดก็ตายหน้า ป่วยคือเก่า เจ็บคือกันนั่นแหละ เหยียบหนามก็เจ็บคือกันเด้เนาะ เหยียบหนามก็เจ็บ มีดบาดก็เจ็บ แม่นบ่ ป่วยก็คือเก่า ตายเท่ากัน นี่แหม ว่าควร สำหรับตามธรรมดา เว้าตามความจริงแล้ว คนรวยที่ได้รับมูลมรดกมาแล้ว ก็อาศัยคนจนนั่นแหละ บ่ได้เว้าเรื่องต้นฉบับ ต้นฉบับคือคนที่เขาสร้างตัวเองขึ้นมาโดยลำพังตนเองแล้วรวย แต่ว่าสำหรับที่ว่ารับมูลมรดกมาแล้วมารวย ก็อาศัยคนจนนั่นแหละ แม้นคนรวยที่สร้างตัวเองก็อาศัยคนที่เขามาสนับสนุน อย่างเช่นว่าขายของเนาะ ก็อาศัยคนมาซื้อนี่ล่ะ ดารานักร้องก็อาศัยคนมาเบิ่งเจ้าของนี่ล่ะ เนาะ นั่นแหละ ส่วนมากอยากหลงตนเอง เห็นบ่ล่ะ หลงตนเอง ว่าคนนิยมชมชอบ คิดว่าชื่อเสียงนี่สิบ่เสื่อมโทรม ชื่อเสียงสิบ่ตกต่ำ คิดว่าเงินสิมีมาตลอด หรือคนสินิยมมาตลอด บ่แม่นเด้อ ล้วนแล้วแต่บ่จีรังยั่งยืนทั้งนั้น หาความเที่ยงแท้บ่ได้ทั้งนั้น นั่นแหละจึงบอกว่าคนเฮานี่ประมาท ดารานักร้องทั้งหลาย อาศัยขายราคะเด้ รู้จักบ่ล่ะ แม่นบ่ซั่น ขายหน้าตาเจ้าของเพื่อให้คนอื่นนิยมชมชอบเจ้าของ เฮ็ดให้คนอื่นหลงเด้นั่น หลงในรูปร่างหน้าตา หลงในเสียง หลงในลีลาการแสดง เห็นบ่ล่ะ ตัวเองนั่น ถ้าสิพูดถึงแล้ว มันมีบาปเต็มๆ อยู่เด้ หลายอยู่เด้ อันดารานักร้องอยู่ในนรกเนาะ จั่งซั้นแหละ ส่วนมากไปทางนั้นแหละ น่าสิขึ้นสวรรค์ล้านละหนึ่งไป ล้านละหนึ่ง ว่าผู้ขึ้นสวรรค์จั่งซี้ ยกตัวอย่างให้เห็นๆ ก็คือพ่อใหญ่อันนั้น พ่อใหญ่สรพงษ์ชาตรี ลาวบ่ได้ไปหลงในอันรูปร่างหน้าตาลาวเอง หรือในชื่อเสียงลาวเด้ ลาวสร้างแต่วัด ลาวมักสวดมนต์ทำวัตร ลาวสร้างวัด ลักษณะนี้เด้ จิตใจลาวมาทางพี้อยู่ มาทางพี้เป็นส่วนมาก เห็นบ่ นอกนั้นอยากว่าลงเบิดแล้ว เอาไปในประเทศไทยนี่ก็เลย แต่ว่าของเรานี่กลับใจได้นะ ถ้าเฮาฟังธรรมเข้าใจกลับใจได้เด้อ พลิกขึ้นมาโลด พลิกความเห็นใหม่ แต่ว่าส่วนมากจะคิดได้เมื่อสายไปแล้ว เนาะ คิดว่าชื่อเสียงนี่คนสินิยมชมชอบตลอด คิดว่ารูปร่างหน้าตาสิหนุ่มสิงามอยู่ตลอด นี่เป็นความเห็นผิด เอาไปมาน่ะ เงินเบิด ชื่อเสียงก็เบิดนำเด้ คือเฮาเห็น บางพวกก็เป็นบ้าไป ติดยงติดยาเป็นบ้าไป บางพวกก็หาขายของพอได้กิน บางรับจ้างทั่วไป นี่เห็นบ่นี่ นั่นแหละบาปกรรม มันสิสนองคืนมาจั่งซั้น ถ้าทุกคนพลิกความเห็นใหม่ อาชีพคืออาชีพอย่างหนึ่ง แต่ว่ามันเป็นแค่เครื่องเลี้ยงชีพ แต่ว่าเฮาบ่ได้หลงในยศถาบรรดาศักดิ์นะ บ่ได้หลงในชื่อเสียงสินะ แล้วยกจิตมา ดารานักร้องทั้งหลายก็ชักจูงชักชวนคนเข้าวัดฟังธรรมได้นี่ล่ะ แม่นบ่ ตำรวจ ผู้บังคับบัญชาแต่ละหม่องแต่ละที่ ก็ชักจูงชักชวนลูกน้องบริวารตัวเองเข้าวัดฟังธรรมได้คือกัน ปฏิบัติธรรมได้คือกัน ทหารทุกหมู่เหล่า แม่นบ่ล่ะ ผู้บังคับบัญชาการสูงสุดหมู่นั้น ทำกิจกรรม เข้าวัดฟังธรรมเดือนละครั้งก็ได้เด้ล่ะ แน่ จั่งซั้นเด้ล่ะ เดือนละครั้งหรือสองครั้ง เดือนหนึ่งมีวันพระใหญ่ 15 ค่ำ นี่ มันขึ้น 15 ค่ำกับแรม 15 ค่ำอยู่สองครั้ง แม่นบ่ นั่นแหละ ก็พากันเข้าซะติล่ะ ปีหนึ่งก็บ่หลายดอก 24 เทื่อเท่านั้นแหละ บ่แม่นว่าไปแซ่อยู่เบิดมื้อดอกนา ซ่อมเบิ่งไผก็ดีเนาะ ปีหนึ่งมีวันพระใหญ่อยู่แค่ 24 ครั้งเท่านั้น แม่นบ่ล่ะ ก็เข้าเท่านั้นเด้ล่ะ ครั้งละ 1 ชั่วโมงจั่งซี้ เอา โอ้ย ก็ 24 ชั่วโมงหั่นล่ะ แม่นบ่ซั่น 24 ชั่วโมงหนึ่งเด้ แม่นบ่ซั่น นั่นแหละ แต่ว่าใช้สิ่งเหล่านี้ เพราะว่าทุกอาชีพทุกการงาน ทุกยศถาบรรดาศักดิ์ ถ้าบ่มีคุณธรรมแล้ว ล้วนแล้วแต่ทำลายตัวเองเนาะ ทำลายตัวเองเด้อ ความเห็นแก่ตัวเนี่ย ทำลายตัวเอง ทางโลกอาจสินิยมชมชอบว่ารวยเป็นผู้มากด้วยบารมี พวกเจ้าคิดผิดแล้ว บ่แม่นแบบนั้น มันเป็นที่น่าเกรงใจจั่งซี้ บ่แม่นแบบนั้นเด้อ คนเฮาที่เคารพนับถือกันด้วยความศรัทธา ด้วยความสมัครใจ ด้วยความลงใจ เพราะอาศัยคุณธรรมและความดีในการช่วยเหลือผู้อื่น โดยไม่หวังสิ่งใดตอบแทน บ่แม่นว่าด้วยที่ว่าตัวเองรวยหรือมีอำนาจบังคับเขาได้เด้ บางทีเขาจ่ออยู่เด้อ เนาะ ตำรวจน้อยๆ ก็ฟาดผู้กำกับตายได้คือกันเด้ เพราะว่ามันบ่มีกฎหมายห้ามยิงผู้กำกับตายเด้เนาะ บ่มีกฎหมายอะไรมาออกไว้ว่าแม่นยิงแล้วก็ไม่เข้า หรือยิงแล้วเขาไม่ตายเด้ ยิงไม่ออก บ่มีเด้ กฎหมายก็บ่ออกจั่งซั้นใดเนาะ ยิงฮอดทนายผู้ออกกฎหมายก็ได้ตั๊วเนาะ มันบ่มีกฎหมายใดป้องกันความเจ็บ ความปวด ความป่วย ความตายได้แหม บ่มี จั่งซั้นแหละ สิ่งที่ปกป้องคุ้มครองเฮาได้ดีที่สุดก็คือ บุญบารมีของตนเองเด้อ นั่นแหละ สิเอิ้นว่าบุญญาฤทธิ์ก็ได้ ความสงบทั้งหลายเหล่านี้ อันก่อเกิดจากการสั่งสมคุณงามความดี ที่มีการให้ทาน รักษาศีล สวดมนต์ ภาวนา เป็นต้น สิกลับกลายมาเป็นเครื่องป้องกันปกป้องเฮาเองดอก ถือว่าคนมีบุญแล้วนั่นน่ะ ตกน้ำบ่ไหล ตกไฟบ่ไหม้นั่นก็แม่น เห็นบ่ล่ะ บ่ถึงคราตายมันก็บ่ตาย บ่ถึงคราวเจ็บมันก็บ่เจ็บ ดีบ่ดีมันบ่ค่อยเจ็บดอก เพราะว่ามันมีสิ่งปกป้องตนเองอยู่ ว่าถ้าคนมีคุณธรรม ถ้าว่าไปให้ทำบุญทำทาน วัดใดหม่องใดก็ช่าง ก็ย่อมอุทิศส่วนบุญส่วนกุศลสู่บรรพบุรุษ มีมารดาบิดาเป็นต้น ตลอดทั้งเจ้ากรรมนายเวรและสรรพสัตว์ทั้งหลาย นั่นแหละตัวที่กลับมาปกป้องตนเอง บ่แม่นตัวยศถาบรรดาศักดิ์หรอก การกร่างมีอำนาจ ว้าย กับปืนยิงหัวได้คือกันนั่นแหละ แม่นบ่ล่ะ นั่นแหละ ความดี ถ้าเฮาเป็นคนที่มีน้ำใจ ไปทางใดก็ซ่าง ผู้ใดก็เอิ้นใส่เด้ ไปบ้านนั่นไปบ้านนี่ เขาก็เอิ้นใส่เบิด นั่นแหละ คนก็รักษาคนคือกัน คืออานิสงส์แห่งการเมตตา 11 อย่าง สิแม่นบ่ล่ะ เป็นที่รักทั้งมนุษย์ เป็นที่รักของอมนุษย์ จั่งซี้แหม เป็นที่รักของสัตว์อีก สัตว์เดรัจฉาน มันเป็นจั่งใดจึงเป็นที่รักของสัตว์เดรัจฉาน เอา บ่แม่นเฮา เฮาบ่ได้เป็นเจ้าของหมาตัวนั้น แต่ไปยามใดโยนข้าวโยนขาไก่ปิ้งไก่มันกิน มันก็ติดเฮาเองเด้ล่ะ มันก็ปกป้องเฮาเองเด้ล่ะ เนาะ นี่ ทั้งมนุษย์อันนี้ แต่ว่าผู้นั้นมาแล้ว โอ้ย ดีใจนะ นั่นแหล้ว จั่งซั้นแหล้ว เขาก็หวังพึ่งพาเฮา นั่นแหละ จึงบอกว่า ที่เพิ่นว่า ถ้าศีลธรรมบ่กลับมา โลกาสิวินาศ แม่นของเพิ่นเบิดนั่นแหละ บ่ผิดดอก จั่งว่าสร้างเกราะป้องกันตนเอง ที่ว่าบุญเป็นแก้วสารพัดนึกมั่งจั่งซี้ เฮาก็ต้องแปลเนาะ บุญเจ้าของเองเฮ็ดเอาเองนั่นแหละ เรียกว่าถามตัวเองดีๆ เด้อ ตั้งแต่เกิดมานี่จนเฒ่าทุกวันนี้ เคยทำอะไรเพื่อตัวเองหรือยัง เข้าใจบ่ ฟังดีๆ มันมีสองแง่ เพื่อตัวเองคือไม่หวังสิ่งใดตอบแทน เข้าใจบ่ ถ้าเพื่อความเห็นแก่ตัวคือหวังสิ่งตอบแทน แต่เพื่อตัวเองเหมือนกันเด้นั่น แต่ว่าเพื่ออย่างหนึ่งไปนรก เพื่ออย่างหนึ่งไปสวรรค์และนิพพาน เพื่อตัวเอง เอ้า ธรรมเป็นของคู่เด้อ ฟังให้ดีๆ ความเห็นแก่ตัว ก็ว่าเพื่อตัวเองแม่นบ่ นั่นแหละ ความสละความเห็นแก่ตัวออก นี่ก็เพื่อตัวเองเหมือนกัน แต่นี่เพื่อให้พ้นออกจากทุกข์ เพื่อให้พ้นออกจากความยึดมั่นถือมั่น นั่นแหละ จั่งซั้น หลายอย่าง สิมีหยังคนหากินไปตายเนาะ ชาวนาก็ทำนาไปตายนั่นแหละ ชาวสวนก็ทำสวนไปตายนั่นแหละ พวกขายรถก็ขายไปตายนั่นแหละ ขายข้าวก็ขายไปตาย ข้าราชการก็ข้าราชการไปตาย หมอมันก็หากินซ้ำตาย ทหารตำรวจก็หากินซ้ำตายเนาะ เท่านั้นแหละ มีหามหยังได้ไผก็ดี ออกไปดิ้นรนแย่งชิงกัน แย่งชิงกัน สู้กันแทบเป็นแทบตาย แต่ละไผแต่ละมันเนาะ สุดท้ายบ่มีไผได้อิหยังคือเก่าเด้ นั่นแหล้ว เพราะว่าไผเจ้าสิใหญ่เพียงใดก็ซ่าง เจ้าบ่ใหญ่กว่าโลงจักคน ใหญ่โลด ใหญ่ปาก สู้โลงบ่ได้เนาะ เจ้าสิร้อนแรงเพียงใดก็ซ่าง เจ้าก็บ่ร้อนส่ำไฟ ไฟสิไหม้เจ้าคือเก่าแหละ นั่นแหละ เฮาจั่งบ่งึด บ่งึดผู้ใด แต่ธรรมะนี่เฮาสินำสรรสร้างสิ่งที่มันเป็นประโยชน์ ทั้งมนุษย์และอมนุษย์ให้แก่สัตว์โลก ถ้าเว้ารวมเลยว่า เฮาสิสร้างประโยชน์ให้มากที่สุดแด่หมู่สรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณเลย ทุกหมู่เหล่าบรรดามีพร้อม นั่นแหละ มีเท่านี้ ธรรมะที่เฮารู้เฮาเห็นมานี่ บ่มีอิหยัง เฮาสิสร้างประโยชน์อย่างเดียว เฮ็ดจั่งใดสิเป็นประโยชน์สูงสุด เฮ็ดจั่งใดสิเป็นประโยชน์ ต่อคน ต่อสัตว์ ต่อสรรพสิ่งทั้งหลาย เนี่ย มีเท่านี้ เฮาเฮ็ดอยู่เดี๋ยวนี้ แล้วก็บ่อยากได้หยัง บ่เอาหยัง บ่ได้เฮ็ดเพื่อสิให้มันได้หยัง เอาหยัง เป็นหยังพร้อมเด้ ไม่ได้อะไรเลย ไม่เป็นอะไรเลยเด้อ บ่มีหยัง แต่ว่าเฮ็ด ทำยังไงเนี่ย จึงจะนำธรรมะนี่มาสร้างประโยชน์ให้กับผู้อื่นได้มากที่สุด เข้าใจบ่ล่ะ เพราะว่าเจ้าของเบิดประโยชน์ คือบ่เอา เป็นคนบ่มีประโยชน์ จักบ่ล่ะ จัก นั่นแหละ จั่งว่านำธรรมะมาสร้างประโยชน์ สร้างไปตายคือกันเด้ล่ะ เนาะ เอ้ย บ่ได้คิดว่าสิอยากอยู่จักเม็ดเด้อ บ่ได้คิดว่าสิอยากอยู่ จั่งซั้นแล้ว ตายเดี๋ยวนี้แฮ่งดีนี่ อยากบ่นี่เว้าอยู่เดี๋ยวนี้ แง่ๆๆ เข้าโลด มันสิตายท่าใดก็ซ่างหัวเป็นหยังเนาะ เฮ็ดได้ก็ตายแหม เว้าไปดีๆ แง่ๆๆ เข้าไปโลด แฮ่งดี แฮ่งมัก จั่งซั้นแล้ว หรือจะป่วยโดนๆ บ่ ตัดสินเจ้า ป่วยจัก 20 ปีจั่งตายบ่ จั่งสิดี บ่น่าเนาะ หลับไปเลยแฮ่งคักเนาะ ตัดสินเฮา หลับไปเลยแฮ่งคัก ทางโบราณว่า ไหลตาย ตายโหง คลำ ว่าเด้ บัดนี้ก็หาแนวอัน แนวผิดแนวพลาดแนวคลำ มาหาแนวทักท้วง โอ้ย มันไปผิดผีอยู่หั่นตั๊ว ว่าเด้เนาะ ผีหีแมงบ่ มันสิไปมีมาทางใด ผิดนั่นผิดนี่ไป หรือว่าคนไปหากินในป่าในดงมาเนี่ย ออกมาแล้วมาป่วยแต่ว่าผีเจ้าที่ ว่าเด้เนาะ เห็นบ่ล่ะ ตาย อย่าไปหม่องหั้นเด้อ ผู้ใดก็ตาย ผู้ใดก็ตาย คนตายในบ้านหลายๆ เป็นพันเป็นหมื่นแล้ว คือบ่พากันย้ายบ้านหนีแน่นอนเนาะ ตาสิน ผู้ใดตายก็ย้ายโลดแหล้ว มันคลำ มันผิด นั่นแหละ แต่เพราะบ่ได้ฟังธรรม บ่ได้ฟังความจริงที่พระศาสดานำออกมาแสดง ก็เลยไปโยนความผิดให้กับสิ่งต่างๆ แม่นบ่ล่ะ เพราะบ่เห็นความจริง บ่เห็นธรรมชาติ บ่เห็นความมันเป็นธรรมดา โยนความผิดให้ผีกกไม้ ผีโพน ผีถ้ำ แม่นบ่ล่ะ ผีโพน ผีถ้ำ ผีป่า ผีดอน ผีฟ้า ผีแถน ผีห้องเหนียง ทางนี้รู้จักห้องเหนียงบ่วะ ติ เด็กน้อยพวกนี้บ่จักเด้ พวกเกิดใหม่ๆ บ่จักห้องเหนียงเด้ เนาะ ผีอีสินเฮียน ทางนี้มีบ่ แสดงว่าลาวเป็นหมอลำมาก่อนเด้ เนาะ หมอลำนักเต้นนะ ผีสินเฮียน ลาวเลยใส่เฮียนเฮียน จั่งซั้นแหล้ว มีเบิด ไปทางใดก็มีผีอีสินเฮียน จักมันเป็นใดเนาะ ปานเมืองพาราณสีนี่ล่ะ แหละ หลายอย่าง หมู่ภิกษุสงฆ์เฮาบ่ต้องไปสนใจอิหยังดอก พวกเจ้าอยากออกไปยากบ่ ก็แล้วแต่ ออกไปก็สิมีหยัง ไปหากิน ไปใส่เบ็ด ไปตึกแห ไปแย่งชิงกันเข้าโรงงาน ไปแย่งชิงกันสอบเพื่อนั่นเพื่อนี่ ล้วนแล้วแต่สร้างโตสร้างตนเบิดนั่นแหละ อัตตาตัวตนเกิดขึ้นเบิด ไปผิดเศร้าหมองใจ บาดหมางใจ ในล้วนแล้วแต่สร้างภพล้วนๆ นะ จับหลักธรรมให้มันถูกเถอะนา อยู่กับธรรม อยู่กับความจริงของชีวิตเฮานี่แหละ บ่ต้องไปแสวงหาหยังอีกดอก แสวงหาก็แสวงหาไปตาย ก็ยังบอก แสวงหาไปตาย ปัญญาทางโลกแก้ปัญหาบ่ได้เด้ โลกที่สุดของปัญญาทางโลกคือฆ่ากันเด้ ฆ่ากัน มันเจ้าสิเรียนเก่งว่าจบวิทยาศาสตร์สาขานั้นสาขานี้ เวลามันโมโหขึ้นมากัน บ่ได้ต่างจากหมาเด้ล่ะ เนาะ หมาท่อกันเด้ เห่ากัดกันนั่นใช้กำลังได้ที่สุด เรื่องสั้นตัว เลยคือปัญญาทางธรรมทางพระพุทธเจ้าเด้ เห็นเหตุแห่งความเกิด เห็นเหตุแห่งความทุกข์ นี่เห็นบ่นี่ บ่ควรเข้าไปถือเอานี่ ถอยออกตัว เพื่อสิเอาตัวเองพ้นออกจากความมาเกิดกับพวกนี้อีก จั่งว่าล่ะ นั่นแหล้ว สิมีหยัง ทำงานโรงงานดีๆ ตายก็มี ปิดโตลง บ่ได้เงินเดือนก็มี หางานใหม่ก็มี ดิ้นรนก็หากินไปซ้ำตายนี่แหม แม่นบ่ล่ะ จั่งซั้นแหละ ความทะเยอทะยานหลายๆ อย่างในความอยากได้ เข้าใจว่าตัวเองมีงานอันมั่นคงแล้ว กูได้ทำงานมั่นคงดีแล้ว เป็นวิศวะหรือเป็นหยังก็แล้วแต่ กำลังผ่อนรถอยู่ดีๆ นี่เนาะ ผ่อนรถอยู่ ผ่อนบ้านอยู่ เขาปิดโรงงานซ้ำ ดิ้นใหม่ นั่นแหล้ว พวกปลูกมันก็มัน ถ้ามันขึ้นก็ดีใจ ถ้ามันลงก็ประท้วงเนาะ ปลูกข้าวก็เหมือนกัน จั่งซั้นแหละ แนวกินแท้ๆ มันคือเฮ็ดให้เฮาถืกแต่นี่ แทนที่มันสิกิโลละ 100 ก็เอาดอกเนาะ จั่งซั้นแหล้ว เสือกเป็นแนวอื่นพุ้น กิโลละแพง จั่งซั้นแหละ แต่หยังก็ซ่างเถอะ ปลูกอ้อย ชาวไร่อ้อย ก็ปลูกอ้อยไปซ้ำตายนั่นแหละ เฮ็ดนั่นเฮ็ดนี่ไปก็เดี๋ยวก็ป่วย โอ้ย เป็นโรคนั่น โอ้ย เป็นโรคนี่ ไปเยี่ยมกันนำโรงพยาบาล เครียดไปตามโรงพยาบาล ว่าผู้นั้นรักษาบ่ดี ผู้นี้โทษหมอ โทษหลายอย่างเนาะ ก็รักษากันไป ผู้เซาก็มาเฮ็ดงานตัดอ้อยใหม่ ปลูกอ้อยใหม่ ผู้บ่เซาก็ตายไปเนาะ สร้างอารมณ์โกรธ อารมณ์เกลียดให้กับหมู่พยาบงพยาบาล แม้กระทั่งเพื่อนก็ คนเจ็บ คนไข้ คนป่วย หรือคนเฝ้าคนป่วยไปนำกัน ผู้ไปเฝ้าคนป่วยตายก็มี คนป่วยเซาก็มี มาสู้ใหม่ สู้กับกิเลสใหม่ สร้างกิเลสใหม่ สร้างอัตตาตัวตนใหม่ อยู่พอส่ำนี้ เท่านั้นแหละ มีหยัง นั่นแหละ เพิ่นจึงบอกหาพวกเฮาให้สั่งสมซึ่งกุศลและความดีต่างๆ สัพพปาปัสสะ สั่งสมสิ่งที่เป็นกุศล กุศลสังกัปปะ สร้างขึ้นมันจิตเข้าสู่จิตสู่ใจ แล้วก็สร้างไปเรื่อย เฮ็ดไปเรื่อย เมื่อถึงเวลาแล้วมันก็หลุดพ้นไปของมันเองดอก บ่แม่นว่ามัวพะวงไป บางคนก็ย้านแต่ลูกบ่ได้เป็นเจ้าเป็นนาย ดันเขา กดเอาจนเป็นบ้าก็มีเนาะ เป็นบ้าก็มี เสียคนไปเลยทั้งใหม่ก็มี หลายอย่างที่พวกเฮาบ่เข้าใจในชีวิต ในธรรมชาติ ในความเป็นอนิจจัง ความเป็นทุกข์ ความเป็นอนัตตา พวกขายเงินขายทอง พวกขายเพชร ขายไปตายนั่นแหละ บ่ขายไปไสดอกเนาะ เฮาบ่ได้หวั่นไหวกับมันแล้วเด้ หัวเราะเยาะแล้วเด้ รู้จักบ่ล่ะ กูขำแล้วเด้ อันตายนี่ รู้จักบ่ล่ะ หัวเราะเยาะเย้ย ยามใดกูสิตาย หัวเราะตั๊ว ธรรมดาบ่ บ่ได้ย้านเด้ ซื่อๆ เฉยๆ จั่งซั้นแหละ เฮาเบิ่งตั้งแต่พุทธประวัติมา พุทธเจ้าก็เป็นที่หนึ่งแล้วในความรวย เพิ่นก็ตายแล้วเด้เนาะ จั่งซั้นแหล้ว พระโมคคัลลาภาษาลิบุตรก็มีสมบัติผู้ละ 80 โกฏิ 10 โกฏิพุ้นเด้ ตายเบิดแล้วทั้งสององค์นั่นแหละ อนาถปิณฑกะเศรษฐี นางวิสาขา แม่สุชาดาเนี่ย ตายเบิดแล้ว จั่งซั้นแหล้ว เดี๋ยวเฮาเห็นเศรษฐีในเมืองไทยผู้นั้นผู้นี้ หรือนักการเมืองผู้ยิ่งใหญ่ ตายหลายแล้วเด้เนาะ จั่งซั้นแหล้ว ทางฝรั่งอังกฤษก็ซ่าง ตายเบิด นั่นนะ ธรรมะนี่มันบ่ได้เลือกฝรั่งอังกฤษเด้ มันบ่ได้เกี่ยวกับศาสนาเด้ ศาสนาเป็นแค่ว่าเป็นการบอกอัตลักษณะซื่อๆ เด้ แต่ธรรมะนี่เป็นของทั้งเบิด ธรรมะเกิดเหมือนกัน บ่ว่าสัตว์ บ่ว่าคน บ่ว่าเทวดา โอปปาติกะทั้งหลาย เกิด แก่ เจ็บ ตายเสมอกัน แต่จิตใจที่ยังมีความรักความอาลัย ร้องไห้ตามกัน สัตว์ก็ไห้นำกัน อย่าเว้าเด้ว่าสัตว์บ่มีความคิด สัตว์ งัวหรือควาย พลัดพรากลูกมันแม้มันก็แล่นไห้นำคือกันเด้เนาะ หมาหรือแมวก็ซ่างเด้ นกหมู่นี่ แม่นบ่ล่ะ มันมีความคิดความรู้สึกคือกันเด้นั่นน่ะ แต่ว่ามันเว้าคนละภาษากับเฮาซื่อๆ นั่นแหล้ว นี่เห็นเขาว่าสัตว์ไม่มีความคิดว่าซั่น โอ้ย เจ้าของนั่นคิดไม่ถึงเองเนาะ บ่รู้เอง ว่าซั่นเฮาสิถามบ่ ถามปวก สูคือได้เป็นปวก โอ้ย สมัยแต่กี้เป็นปุโรหิต สูนาทำหน้าที่หยังปุโรหิตสูนี่ เป็นทนาย ก็สิเว้าสมัยนี้ เป็นผู้ตัดสินคดีต่างๆ สูคือมาเป็นแนวนี้ บางทีก็ขี้โกงตั๋วพระราชาหั้นแหล้ว บังคับข่มเหงเอาจากคนทุกข์คนยากหั้นแหล้ว สูคือบ่บังคับคนรวย บังคับจั่งใดก็คนรวยตั๋วจ้างให้เฮ็ดจั่งเอานะ ผู้ใดเดือดร้อน คนทุกข์คนยากเดือดร้อน เขาทุกข์อยู่แล้ว ไปเฮ็ดให้เขาเดือดร้อนยิ่งกว่าเก่าอีก เวรกรรมของมันเลยมาจั่งซี้แหละ นะ บางพวกก็เป็นเสนาบดี เป็นทหาร บางพวกก็เป็นขุนคลัง จั่งซี้แหล้ว มีความคิดแบบเดียวกัน แม่นสิเกิดความรู้อยู่ก็ต่าง เรียกว่าสัตว์เสมอกันโดยธาตุ หมายถึงด้วยความรู้ของเขาเอง ด้วยความรู้ ด้วยความเห็น ด้วยความยึด และด้วยการกระทำซึ่งเป็นรูปแบบเดียวกัน มันจึงมาร่วมกันมาเกิดในโพนเดียวกัน เกิดในจอมปลวกเดียวกัน นั่น มดก็เหมือนกัน นี่ จั่งซั่นแหล้ว กิ้งกือพวกนั้น เฮาก็ถามเบิดแหละ โดนบ่สูเป็นมาเนี่ย เสือกรู้เสยไหม อันตะกี้สูคือบ่เฮ็ดนะ สูเคยผ่านพุทธเจ้าบ่ ผ่านอยู่ ถมน้ำลายใส่บ่า เลยหากินของมูดของคูด นั่นแหละ หากินของเหม็นของเน่า หากินขี้มูกน้ำลายเด้ พวกนี้ จั่งซั่นแหล้ว บัดนี้เฮาก็ ของเสียในกายเฮาก็เฮ็ดเป็นทานได้เด้ เข้าใจบ่ล่ะ สั่งขี้มูกออก มดแดงก็มากินเด้ เรียกว่า เนี่ย เห็นบ่ จักว่าล่ะ ห้วย ฉาบฉวยเอาแม่งเบิดตัวนี่ มันสิเป็นบุญเป็นกุศลเนาะ คากอยู่ ไอเผิงเผิงคากออกก็ โอ้ย ขอให้สัตว์ทั้งหลาย ท่านใดต้องการอาหารให้ได้อาหาร ท่านใดต้องการน้ำให้ได้น้ำเด้ ขอผลทานนี่จงถึงแด่ท่านทั้งหลายโลดเด้ ว่าไปจั่งซี้โลดเด้ บ่ได้ถมถิ่มซื่อๆเด้ อาหารของหมู่สัตว์มันต่างกัน งัวควายมันก็กินหญ้าเนาะ จั่งซั้นแหล้ว มดแดงมดดำกินขี้มูกน้ำลายก็ได้ กินสัตว์อื่นที่ตายเน่าก็ได้ กิ้งกือหมู่นี้ กินของเน่าของเสีย ขี้เข็บแมงงอด กินของเน่าของเสียของตายเด้ จั่งซั้นแหล้ว นี่แหล้ว ห่วย มันสามารถสร้างบุญกุศลได้ทุกอย่างไหม ขี้หูเฮานี่ก็เป็นอาหารอีกอันหนึ่งเด้ ขูถิ่มมาก็หว่านออกไป ก็ท่านใดต้องการอาหารให้ได้อาหาร ท่านใดต้องการน้ำให้ได้น้ำเด้ แปลงซั้นเด้ เวลาเฮาว่า สาดน้ำถิ่ม เฮาก็บ่ถิ่มซื่อๆเด้ แต่ว่าถ้าสาดน้ำร้อน ออกนี่เด้อสูเอ้ย กูสิสาดน้ำร้อนเด้ นึกในใจนั่นแหละ จั่งซั้นแหล้ว อันของเฮาเฮ็ดเป็นประจำอยู่แล้วนี่แหละ ฝึกหัดเสียสละ ฝึกหัดใส่เจตนาเอาออกจากบ่นี้ เว้นเอาเข้า ฝึกหัดตัวเอง เกิดความเคยชินเป็นอุปนิสัย อุปนิสัยสิ่งที่อุบัติขึ้นมาในสันดานเฮาเอง ในใจเฮาเอง วาสนาคือสิ่งที่เคยกระทำมา ถึงก็เกิดก่อกลายเป็นบารมี จึงว่าอุปนิสัยวาสนาบารมี แล้วมันก็เข้มขึ้น เข้มขึ้น เข้มขึ้น มันก็ตัดออกจากทุกสิ่งทุกอย่างได้ก็ นั่นแหละ ว่าถามตัวเองแต่ละคน เคยสร้างคุณงามความดีอีหยังหรือยัง หรือสร้างแต่ความเห็นแก่ตัวเนาะ บ่ได้สะออนเด้ ผู้นี้เพิ่นเป็นอันผู้ว่าเด้ โอ้ย มันก็หากินคนนั่นแหละ แต่สุดท้ายคนก็สิกินมันเองนั่นแหละ ผู้นี้เป็นอันนั้น ผู้นั้นเป็นอันนั้น เป็นหยังก็ซ่างแม่งดอก เป็นไปตายนั่นแหละ ดีบ่ดีลงนรกพุ้น เลวกว่าสัตว์อีกเนาะ เลวกว่าหมาอีกนะ นั่นแหละ นี่ก็ถามมดแดง สูคือเป็นแนวนี้ เขาก็เว้าเด้ ถามกิ้งกือ ถามปวก โอ้ย ตั้งแต่กี้โธ่ เป็นปุโรหิต พวกนี้เป็นทนายจั่งซี้แหม เดี๋ยวปุโรหิตตัดสินคดีโกง สารพัด หลายอย่าง เป็น หลังจากโลกดับแล้วไปไส ไปนรก นั่นแหละ อันธพาลตรกัป เกิดดวงอาทิตย์ขึ้นเจ็ดดวงแล้วไหม้บึบ บ่มีสัตว์เดรัจฉานเลย มีแต่สัตว์นรก พวกเป็นเทวดาก็เป็นไป ช่วงนี้ว่าง เป็นสุญญกัป บ่มีอิหยังเกิดขึ้น จั่งซั้นแหล้ว ถือว่าเป็นปวกอยู่นี่ ส่วนมากสุดตายแล้วไปไส ก็เวียนเป็นปวกอยู่พอแฮงอยู่ดอก แต่ว่าบางทีมันไปกัดกัน มันโมโหคือกันเด้ ลงนรกต่อ จั่งซี้แหม สู้กันคือเฮานั่นแหละ คือคนนั่นแหละ สู้กัน ปวกก็สู้กันเด้อ เป็นกองทัพ กองทัพ มีหัวหน้าทัพคือกันเด้ นี่แหละ ธรรมชาติเหมือนกันหมด บ่ว่าสัตว์ใด สิงโตก็เป็นจ่าฝูง เสือก็มีจ่าฝูง ลิงก็มีจ่าฝูง แม่นบ่ คนก็มีจ่าฝูงคือกันนั่นแหละ นั่นแหละ บ่ได้ต่างกันเลยระหว่างทั้งหลายเหล่านี้ แต่เทวดายังมีพระอินทร์เป็นหัวหน้าแหม แม่นบ่ซั่น แต่ว่าพรหมก็ว่าท้าวมหาพรหมวะ แน่ บ่ต่างกันเลย เกิดแก่เจ็บตายเหมือนกัน จั่งซั้นแหละ บ่ต่างกันดอก ปวกก็ยังมีนางพญาปวกเนาะ งูก็จั่งมีหัวหน้างูอยู่แหม หัวหน้าใหญ่ๆ ก็ยังว่าเด้ ธตรัฐะมั่ง นั่น สัพพัญญปุตตะมั่ง โคตมะมั่ง วิรูปักเขมั่ง นั่นน่ะ มีสี่ตระกูลใหญ่ๆ แน่ บ่แม่นเขาบ่รบกันดี รบกันคือกัน จั่งซั้นแหละ เหมือนกันนั่นแหละ จั่งว่าถามตัวเองเบิ่ง ก็แค่นั้นแหละ ไปหากินก็เลย รวยก็รวยไปตาย จนก็จนไปตายนั่นแหละ จักว่าล่ะ ความว่าสุขหรือทุกข์นั่น บ่ได้ขึ้นอยู่กับว่าความรวยหรือความจนเด้ ขึ้นอยู่กับการวางจิต ขึ้นอยู่กับการยึดมั่นถือมั่น หรือบ่ยึดมั่นถือมั่นเด้ วางได้มาก วางได้น้อย จั่งว่า ฟังเรื่อยๆ เฮาสิค่อยเข้าใจตัวเองดอกเด้อ คือคำว่าเข้าใจนี่ เข้าใจตัวเองเด้ บ่ต้องไปให้เข้าใจไผดอก จักว่าล่ะ ให้เข้าใจความคิดเจ้าของ ให้เข้าใจความรู้สึกเจ้าของ จึงถามว่าตั้งแต่เกิดมานี่ เคยทำอิหยังอะไรเพื่อผู้อื่นหรือไม่ โดยไม่หวังสิ่งใดตอบแทน นั่นแหละคือประโยชน์ตน ประโยชน์คนอื่นก็คือประโยชน์เราเอง ประโยชน์เราคือเพื่อปล่อยวาง ประโยชน์คนอื่นเขาก็ได้สมหวังดังใจเขา แล้วก็ได้รับความสะดวกสบาย ได้รับความสบายใจว่าเฮาเป็นคนบ่มีพิษภัย นี่เห็นบ่ล่ะ แล้วเฮาก็บ่มีพิษภัยแก่ตัวเอง นั่น ไปหั่นตั๊ว จะเป็นที่ตายใจตายใจของคนอื่นพร้อม ของตัวเองพร้อม สิตายแล้วก็บ่ได้กังวลว่าไผ เวรกรรมบาปกรรมอันใดสิมาให้ผลกับกูนะ มันไปหั่นเด้ มันว่าง นั่นแหละ ให้ทุกคนนั่นน่ะ สังเกตความรู้สึกนึกคิดของตัวเองดู หลักธรรมทั้งหมดรวมอยู่ที่จิตนะ บ่อยู่หม่องอื่นเลย เพราะทุกอย่างเกิดจากจิต เพราะว่าก่อนสิเกิดเป็นรูปก็เวทนา สัญญา สังขาร วิญญาณก็คือจิต จักว่าล่ะ จิตคิด ในการคิดก็คิดถึงรูป ถึงรูปวัตถุก่อน เห็นบ่ เรียกว่าคิดถึงรูปธรรมก่อน จะปรุงแต่งไป จิตมโนเกิดวิญญาณรับรู้ ความรู้สึกพอใจและไม่พอใจนี่ เฮ็ดจั่งใดเฮาสิบ่คิด นั่นแหละ จั่งใดก็ซ่าง ไผเป็นหยังก็เป็นไปตายล่ะเนาะ หลายอย่างในเครื่องอยู่ของหมู่ภิกษุสงฆ์เด้อ มันมีหลายแบบหลายอย่างอยู่เด้อ แต่ว่าที่พระองค์เพิ่นเน้นมากก็คือ การอยู่ในลมหายใจ การทรงฌาน การเจริญฌาน นี่เป็นเครื่องอยู่ เป็นอริยะ เป็นเครื่องอยู่ของพระอริยะเจ้าทั้งหลายเด้ การทรงฌาน การเจริญฌาน ตถาคตวิหารก็คืออานาปานสติ อริยวิหารก็คืออานาปานสติและการทรงฌานเจริญฌานนี่แหละ บ่แม่นแต่เขาเจ้าสิอยู่แต่ลมหายใจตามที่เฮาเข้าใจเด้ ผู้มันเป็น ผู้มันฮู้เข้าไปถึงแล้ว มันอยู่กับปีติมั่ง อยู่กับลมมั่งเด้ จึงบอกว่า เกิดหยังขึ้นก็ซ่าง ถ้าอาการปีติ คือความรู้สึกตัวของเจ้าหายออกไปแล้ว กลับมาลมก่อนเด้อ มาเป็นเครื่องอยู่เด้อ ผู้ที่เขามาบวชนี่ก็บ่แม่นว่าเป็นอรหันต์จั่งมาบวชดอก ฉะนั้นเฮาจึงหาเครื่องอยู่ของเฮาเอง ที่เฮาเน้นหมู่ภิกษุสามเณร ถ้าภิกษุสามเณรเป็นผู้รู้ได้ผู้หนึ่งนี่ เพิ่นก็สิเอาสิ่งที่เพิ่นรู้นั่นน่ะออกมาทรงแสดงสั่งสอนไปเรื่อย ก็สิเกิดผู้รู้ผู้สอง ผู้สาม ผู้สี่ไปเรื่อยตั๊วเนาะ หลายอย่างในเครื่องอยู่ สมัย ถ้าสิเว้าอดีตกาล พระไม้กวาด ตั้งแต่บวชเข้ามานี่ แล้วมีแต่กวาดอย่างเดียวแหละ บ่เลือกกลางเว็นกลางคืน บ่ได้เลือกอิหยัง กูกวาดอยู่พอส่ำนั้นแหละ กวาดไปกวาดมาก็เลยความปลื้มใจเจ้าของเองเด้ บางหันก็แปนตา บางนี่ก็แปนตา เอาไปเอามาเลยติดดี เลยเบิ่งผู้อื่นเป็นคนขี้คร้านเด้ จักว่าล่ะ พวกท่านทั้งหลายจะมานั่งสมาธิ อันนี้เธอเห็นไหมนี่ ใต้กุฏิของท่าน หรือว่าบริเวณนั้นนี่ รกสกปรก ตำหนิผู้อื่นไปเรื่อย อาศัยความดี ยึดดี ติดดีซะก่อนเด้ ลาวก็ดี เที่ยวตำหนิผู้นั้น เที่ยวตำหนิผู้นั้น ตำหนิฮอดพระอานนท์ ตำหนิไปเบิดเอาโลด ว่าเจ้าของนี่ปฏิบัติดีแล้ว จักว่า ว่าเป็นคนสะอาด เทียบบริเวณวัดทั้งหลายนั่นสะอาดแปนบ่นำเพิ่น แต่ก็ไปตำหนิผู้อื่นว่าผู้อื่นบ่เฮ็ดหยัง อานิสงส์ของการกวาดลานวัดเจดีย์ จักบ่นี่ ห้าอย่าง เมื่อมันสะอาดแปนตาแล้ว จิตใจของผู้กวาดเองเกิดความเบิกบานแช่มชื่น ใช่บ่นี่ อานิสงส์มัน บุคคลผู้อื่นเห็นก็พลอยปลื้มปีติและดีใจไปด้วย เฮ็ดรู้สึกว่าโล่งโปร่งสบายตาเหมือนกัน เป็นที่รักของเทวดาและมนุษย์ สาม แม่นบ่ ขึ้นชื่อว่าได้ทำตามคำสั่งสอนของพระพุทธเจ้า สี่ แล้วอันที่ห้า ยังละ อันที่ห้ายังบุ ลืมละ มีห้าอย่าง มีห้าอย่าง ยังอะไรอีกอันหนึ่ง แต่ว่านี่ด้วยความเราเข้าไปยึดซื่อๆ เด้นี่ เราเข้าไปยึด ยึดดี เริ่มพื้นฐานแรกของเพิ่นเอง ก็คือด้วยความปลอดโปร่งสบายใจที่ตัวเองได้กระทำดี เห็นบ่ ทั้งมนุษย์และอมนุษย์ก็เป็นที่ชื่นชมชมชอบนั่นแหละ นั่นแหละ อันที่ห้าคือว่าเป็นที่รักของหมู่ ทั้งมนุษย์และอมนุษย์ อย่างนี้ละ ประมาณนี้แหละ ตัวเองสบายใจ ผู้อื่นสบายใจ เป็นที่รักของมนุษย์และอมนุษย์บ่ ยังอีกละ ห้ามื้อนี่ ลืมอีกแล้ว อันนั้นแหละ แต่ว่าเราเข้าไปติดดีเอาเอง ติดดีซะก่อน ต่อมา มื้อหนึ่ง พระเรวตะ น้องพระสารีบุตรนี่แหละ เอ๊ะ สมควรสิพลิกจิตให้เราได้แล้ว ก็เลยว่า อาวุโส ท่านกวาด ว่าท่านกวาดนี่ ไม้กวาดน่ะ ก็เป็นที่ดีอยู่แล้ว เมื่อท่านกวาดแล้ว ท่านก็มีความปีติเบิกบานแช่มชื่น รู้สึกว่าสะอาดแปนตาของท่านดีเหมือนกัน ผู้อื่นเห็นก็นิยมชมชอบว่าท่านเป็นคนสะอาดสะอ้าน ก็พลอยยินดีกับท่าน แล้วก็แม้มนุษย์ก็นิยมชมชอบ แม้อมนุษย์ก็นิยมชมชอบของท่านเอง นี่แหละ นี่แหละ อันนี้หากว่า ได้ขึ้นชื่อว่าทำตามคำสั่งสอนของพระพุทธเจ้า แต่ว่าท่านกำลังหลงผิดนะ หลงผิดตรงไหน ผมทำความสะอาด พระเรวตะว่า เราบ่พอใจเด้ เราเคืองอยู่เด้ แต่ว่าด้วยที่ว่า พระเรวตะ เป็นผู้มีอาวุโสกว่าจังซั่น ก็เลยต้องแบบฝืนยอม เข้าใจบ่เนี่ย ทีนี้ถ้าท่านทำดีแล้ว ท่านทำไมจึงต้องไปตำหนิผู้อื่น คนดีที่ไหนเข้าไปตำหนิผู้อื่น เครื่องอยู่มีตั้งเยอะตั้งแยะมากมาย เครื่องอยู่ของท่านมีแค่กวาดนี่เหรอ เห็นบ่ล่ะ นั่นคือเครื่องอยู่ เครื่องอยู่ของเพิ่นคือกวาด บ่ว่ากลางเว็นกลางคืนกูนำอยู่จังซั่น จุดตะบองขึ้นละเอาอยู่หั่นแหละ กวาดไปด้วยเด้บัดนี้ กวาดไปด้วย ตำหนิผู้อื่นไปด้วย นี่ นั่นแหละ พระเรวตะก็เลยมาสั่งสอนให้ แต่ว่าเราบ่พอใจเด้ เราแบบฟึดฟัด นั่งลงก่อน จนได้บอกนั่งมันเด้ แต่ว่าพระเรวตะตอนเป็นเณรนี่เด้ แต่ว่าได้บวชจากพระพุทธเจ้าเด้ อยากว่าล่ะ สามเณรที่ได้บวชภิกษุมีอยู่สี่องค์ ในแต่ละพุทธศาสนา แต่ละศาสนาของพุทธเจ้า แต่ละองค์ แต่ละองค์เลยนะ นั่นแหละ แต่ว่าเราก็ต้องฟัง เมื่อเราฟังเราก็น้อมเข้ามา กูว่ากูดีแล้ว กูก็ไปตำหนิผู้อื่น คนดีหม่องใดไปหาตีผู้อื่น นั่น เราน้อมเข้ามาแล้วนี่ เห็นบ่นี่ และเครื่องอยู่อันอื่น เอ้า กิจวัตรอย่างอื่น อันเป็นเครื่องอยู่ของท่านไม่มีเหรอ เห็นบ่ ท่านมีเครื่องอยู่อย่างเดียวนี่เหรอ นี่เห็นบ่ล่ะ พระสงฆ์องค์นั้นเป็นผู้ทรงฌาน เป็นผู้เจริญฌานด้วยอานาปานสติ 1 2 3 4 มั่ง บางองค์ก็อยู่ในสมาบัติ 8 มั่ง บางองค์ก็อยู่แบบนี้แบบนี้มั่ง แล้วอธิบายให้ฟัง แต่ท่านมีเครื่องอยู่เพียงแค่อันเดียว กลับไปตำหนิผู้อื่น บุคคลผู้อื่นไม่กวาดเหรอ เห็นบ่ล่ะ บาดนี้ตัวอย่าง ดูอย่างท่านอาวุโสแห่งพระสารีบุตรนี่ พระสารีบุตรก็กวาดคือกัน ท่านกวาดแล้ว ท่านยังไปตักน้ำใส่น้ำฉันถวายแด่พระพุทธเจ้ามั่ง เป็นบางครั้งครา เห็นบ่ล่ะ ก็เฮ็ดอยู่ มันบ่เฮ็ดเด้ บางทีท่านก็ให้ธรรมะกับพวกอันบวชใหม่มั่ง เห็นบ่นี่ เนี่ย นั่นก็เป็นเครื่องอยู่ของท่านอันหนึ่ง เห็นบ่นี่ เพิ่นยกพระสารีบุตรมาอ้าง เห็นบ่นี่ หลายอย่าง ดูอย่างท่านโมคคัลลานี่ ท่านก็ไม่ได้กวาด แต่ท่านก็ไปนำเรื่องนั้นเรื่องนี้มาเว้าให้คนฟังนะ เพิ่นยกตัวอย่างนั้นนี่ออกมาเรื่อยๆ นะ การท่องจำคำสอนของพระพุทธเจ้า จั่งซี้ บางองค์ก็ท่องจำคำสอนของพระพุทธเจ้ามั่ง นั่นก็เป็นเครื่องอยู่ของเขา นั่นแหละ ตรงที่เจ็บใจคือว่า ถ้าตัวเองเป็นคนดีแล้ว ทำไมต้องไปตำหนิคนอื่น คนดีที่ไหนไปตำหนิคนอื่น นั่น แล้วมันเลยสะท้อนขึ้นมา บัดนี้เพิ่นเลยให้คำสั่งว่า ท่านจงไปทำความเข้าใจกับอาการ 32 ในกายเถิด เกสา โลมา นขา ทันตา ตะโจ เถิด เนี่ย นี่เป็นคำสั่งพระเถระเด้อซั่น อันว่า ไปแบบฝืนๆ นั่นแหละ ทีแรก นั่นแหละ ก็เลยไปท่องบนจดจำไปเรื่อยๆ เลย เกิดจิตสงบ เกิดนิ่งในบัดนี้ เกิดเป็นสมาธิ เกิดความตั้งมั่นขึ้นมา เกิดรู้เห็นอนิจจัง เริ่มรู้เห็นความบ่จีรังยั่งยืน รู้เห็นความบ่เที่ยงแท้แน่นอนของทั้งหลายทั้งปวง แล้วก็รู้เห็นทุกข์ในตนเอง เรากำลังยึดสิ่งที่เราทำคือความดี แล้วเราไปเที่ยวตำหนิผู้อื่น มิหน้า เวลาเรากวาดไป สงฆ์บางองค์ในขณะที่เดินจงกรมอยู่ ได้เดินหนีจากเรา เห็นหรอ เห็นบ่ อันแล้วนี่เห็นว่าได้เดินหนีจากเรา บางองค์ไม่คุยกับเราเลย นั่นแหละ เริ่มเรา คือเพิ่นนี่เริ่มเห็นความผิดของตนเองแล้ว เห็นบ่นี่ จั่งซั้นแหละ น้อมเข้ามา ในสิ่งเหล่านี้ที่เราทำ เราเป็นสุขหรือเป็นทุกข์เล่านี่ น้อมเข้ามาหาเจ้าของเด้นั่นน่ะ อ๋อ เป็นทุกข์ เรากำลังยึดนี่นะ เริ่มเห็นอนิจจัง เริ่มเห็นทุกข์ แล้วก็สุดท้ายนะ ก็พระเวตาเนี่ย สิ่งทั้งหลายทั้งปวงไม่ควรเข้าไปยึดมั่นถือมั่นนะนี่ เนี่ย ปั๊ว บรรลุ หลังจากนั้นมาเราก็บ่ค่อยกวาด แต่ก็กวาดอยู่ กวาดเป็นธรรมดา แต่ภิกษุทั้งหลาย เวลาย่างมาหาเราโดยความเคยชินเนาะ ยื่นไม้กวาดให้ อ่ะ ท่าน ไม้กวาดของท่าน เพราะว่าเราได้ฉายาว่าพระไม้กวาด เอ้า ท่าน ไม้กวาดของท่าน แล้วบัดนี้เพิ่นสิยืนยันในความบรรลุเพิ่น แต่ก่อนเรากวาดแต่ภายนอก คือเพิ่นบอกกับภิกษุทั่วไป แต่ก่อนเรากวาดแต่ภายนอก เราไม่เคยเห็นภายใน บัดนี้เรากวาดภายในแล้ว เราไม่จำเป็นต้องกวาดอีก บัดนี้พระบางองค์ก็ว่า ตั้งแต่ท่านไม่กวาด ตรงนั้นก็รก ตรงนี้ก็รก ตรงนี้ก็สกปรก ท่านบอกว่ามันเป็นเช่นนั้นของมัน เราอยู่กับมันได้ แต่กี้อยู่บ่ได้ เห็นบ่ อ๋อ มันเป็นเช่นนั้นของมัน เราอยู่กับมันได้ นั่นแล้วคนประกาศ หรือบรรลุเสนาก็ว่าไป บัดนี้ ตามธรรมดาที่เราไปติผู้อื่น เวรกรรมนำสนองเรา เขาก็ไปฟ้อง ไปโพนทะนา ฟ้องพระพุทธเจ้านั่นแหละ พระอันนั้นอวดอ้างว่าตัวเองเป็นอรหันต์ แต่ก่อนเป็นผู้มักกวาดอย่างโน้นอย่างนี้ และมักตำหนิคนอื่น แต่นี่มีพฤติกรรมแปลกไป พุทธเจ้าก็รับรองให้เด้ล่ะ อ๋อ แต่ก่อนท่านกวาดแต่ข้างนอก แต่ทั้งตอนนี้ข้างในท่านสะอาดดีแล้ว แน่ นั่นแหละ อย่างนั้นแหละ เรื่องมันก็ซาลงไป จบไป นั่นแหละเป็นเครื่องอยู่แต่ละองค์ บางองค์ก็อยู่กับการทรงฌานเจริญฌาน ทรงฌานโดยการเดินมั่ง ยืนมั่ง นั่งมั่ง อยู่ประมาณนั้นแหละ เฮ็ดอยู่เนี่ย แต่พระพุทธเจ้าก็สรรเสริญเกี่ยวกับ อานาปานสติ เรียกว่าอานาปานสตินี่เป็นอริยวิหารมั่ง เห็นบ่ซั่น เป็นตถาคตวิหารมั่ง หลายอย่างที่เพิ่นยกย่องไว้หลายๆ อยู่ดอก จั่งว่าพวกเฮา เฮาเน้นอยู่ตัวนี้ เฮาบ่เน้นอยู่ตัวลมหายใจ เน้นอยู่กับการอยู่กับตัวเอง บ่ได้ไปเน้นอยู่กับผู้อื่น เน้นอยู่ตัวนี้แหละ ลมหายใจกับอาการปีติ ชาพคุโรภิกขุ พวกท่านทั้งหลายจงเพ่งอยู่ในอารมณ์ที่เป็นหนึ่งเถิด เพราะการเพ่งอยู่ในอารมณ์ที่เป็นหนึ่งจะทำให้จิตของพวกท่านทั้งหลายตั้งมั่น เมื่อจิตตั้งมั่นแล้ว จะเกิดความปัสสัทธิผ่อนคลาย เห็นบ่นี่ ทำให้กายก็เบา ทำให้จิตก็เบา เมื่อผ่อนคลาย สมาธิก็เกิดความตั้งมั่น เมื่อมีความตั้งมั่นแล้ว พวกเธอก็จะเห็น สิ่งทั้งหลายทั้งปวงมีความเกิดขึ้นเป็นธรรมดา มีความดับเป็นธรรมดา แล้วก็เข้าสู่ว่าคำว่าอุเบกขา เมื่อจิตเข้าสู่อุเบกขา แล้วก็จะเล็งเข้าสู่การเห็นสังขารุเปกขา หมายถึงเห็นความคิดเพียงแค่สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นย่อมดับเป็นธรรมดา โดยเฉพาะจิตตสังขาร เป็นของไม่จีรังไม่ยั่งยืนนั่น ทุกข์ก็เพราะความคิด สุขก็เพราะความคิด ถ้าไม่คิดสุขกับทุกข์เกิดขึ้นไม่ได้ เห็นปะล่ะ แต่ว่าเพียงแค่เห็นความคิด แต่เราไม่ได้ไปเป็นผู้เข้าไปคิด นั่นแหละ คนเป็นบ้านำความคิดนะส่วนมากเนาะ กระทั่งเบิดแล้วว่า เพราะว่าส่วนมาก ทั้งหมดเว้นไว้แต่พระอรหันต์ เพราะว่าพระอรหันต์บ่เป็นคนเด้ ใช่บ่ล่ะ บ่แม่นคนเด้นั่นน่ะ พระอรหันต์ จั่งซั้นตั๊ว แล้วหาเครื่องอยู่ จั่งบอกว่าภิกษุผู้บวชใหม่เข้ามานี่ก็ เฮาก็อ่านศึกษาในอริยวินัยแหละ เพราะว่าเฮาบ่ทันได้ฮู้ว่าอันใดควร อันใดบ่ควร กับกิริยามารยาท คำเว้าคำจา การแสดงออก ลักษณะท่าทางกายเฮา เฮาบ่ทันได้ฮู้ เฮาก็ศึกษาเอา นั่นแหละคืออาวุธป้องกันตนเอง นั่นแหละ มันก็เป็นเพื่อ มันก็เกิดความจิตตั้งมั่นของมันเองดอก เฮ็ดไปเถอะ บางองค์ก็พยายามจดจำคำสอนอันเป็นอริยสัจสี่ หรือธรรมจักรมั่ง อนัตตลักขณสูตรมั่ง อทิฏฐะมั่ง ปฏิจจสมุปปนธรรมมั่ง หรือบทอื่นๆ ต่างๆ หลักการแผ่เมตตามั่ง บทกรณีย์มั่ง ยานีมั่ง แต่ละอันแต่ละอย่างล้วนแล้วแต่เป็นคำสอน ล้วนแล้วแต่เป็นเครื่องน้อมนำให้พวกเฮาหลุดพ้นทั้งเบิดนั่นแหละ บทใดก็แล้วแต่ ทรงจำเอา นั่นเป็นเครื่องอยู่ พระไม้กวาดลาวก็ยังอยู่กับการกวาดตั๊วเนาะ แล้วกวาดตาดไงกึ๊บอยู่จั่งซั้นแหละ ไงอยู่หั่น ลาวบ่สนใจว่าไผสิไงบ่ไงดอก ลาวบ่สนว่าไผสิฝุ่นเข้าดังดอก อยากว่าล่ะ เขาก็ย่างหนีตั๊ว ฝุ่นเข้าดังเขา กวาดบ่เป็นเวลาเนาะ บ่จักเวลา นำเอากลางค่ำกลางคืนก็ตาด ตาด ตาดอยู่เขาซั่น โอ้ย แต่ว่าลาวก็อาศัยตรงนั้นแหละมาเป็นเครื่องทำให้จิตใจเจ้าของเองแช่มชื่น เห็นบ่ล่ะ ผู้อื่นเขาก็ย่องอยู่ แต่ว่าลาวหังบ่รู้จักกาลเทศะ เลิ่นบ่เป็นเวลา รู้จักบ่ล่ะ ซั่นแล้ว เขาก็ย่างหนีตั๊ว บ่แม่นธรรมดา ไปด่าเขาอีกว่าเขาบ่เฮ็ดหยัง มานั่งสมาธิอยู่นี่ เห็นบ่ฝุ่นหก ถ้าผมบ่กวาด พวกท่านสิเบิ่งได้บ่ ซั่นนะ จั่งซี้แหล้ว ของเขาข้างในเขาแปนเบิดแล้ว แต่ของมันนี่แปนอยู่ นั่นแหละ เป็นเครื่องอยู่ บางคนก็อยู่กับการท่องบนต์สาธยายต่างๆ ในคำสอนพระพุทธเจ้า บางคนก็ท่องบนต์บทปาฏิโมกข์ ก็เป็นเครื่องอยู่ทั้งนั้นแหละ บางคนก็สวดบทนั้นบทนี้ ที่เพิ่นว่าพุทธเจ้าอยู่กับการ อยู่กับอิทัปปัจจยตามากที่สุด หรืออยู่กับปฏิจจสมุปบาทมากที่สุด ก็คือเพิ่นใคร่ครวญในพิจารณาในธรรมแต่ละอันแต่ละอัน เหมือนกับว่าเพราะสิ่งนี้มี สิ่งนี้จึงมี มีอะไรมั่งจั่งซี้ เพิ่นก็ใคร่ครวญของเพิ่นไป นั่นก็เป็นเครื่องอยู่เพิ่นคือกัน จั่งซั้นแหละ ถึงแม้นว่าเพิ่นสิอยู่กับความว่าง แต่เพิ่นก็ต้องนำสิ่งเหล่านี้ออกมาเพื่อเป็นตัวอย่าง จั่งว่าล่ะ เพิ่นใคร่ครวญพิจารณาเกี่ยวกับว่า สัตว์ตรงนี้เกิดขึ้นมายังไง และจะไปจบที่ไหน จั่งซี้นะ นี่คือความลึกเข้าไปอีกเด้ บ่แม่นแต่สิท่อง เพราะสิ่งนี้มี สิ่งนี้จึงมีเด้ จักว่าล่ะ บ่แม่นแต่จั่งซี้เด้ นั่นแหล้ว เพิ่นเบิ่งอุปนิสัยของหมู่สัตว์ตั๊ว อ๋อ เพราะมีสิ่งนี้มันจึงไปตกนรกแบบนี้ ของผู้นี้ เพราะผู้นี้เฮ็ดแบบนี้ จึงไปสวรรค์แบบนี้ จึงไปนิพพานแบบนี้ นี่ เรียกว่าเพิ่นก็อยู่กับปฏิจจสมุปบาทมากกว่า จักบ่ล่ะ เหตุและปัจจัยทั้งหลายให้หมู่สัตว์เวียนว่ายตายเกิด เหตุและปัจจัยทั้งหลายให้หมู่สัตว์ไม่เวียนว่ายตายเกิด และความเป็นไปของโลกจั่งซี้ นอนเลยโลด ลูกพี่เพิ่นบ่อยู่ ลูกพี่ป่วย บ่ได้นอนนำมึงหั่นแหละ ลูกพี่กูเลยป่วย เล็งแต่นำเพิ่นนั่นแหละ ลูกพี่มันเลยป่วย กึ่งอยู่ซั่น เสียพลังงานเบิด นอนหมูบลงเลย หมูบลงไป จั่งซี้ล่ะ ฮอดยามนอนบ่นอนเนี่ย แอะ แอะ หมามันก็แล่นฮ้องไปทั่วที่มันเลย ฮ้องขับบัดอยู่ แต่มานอนแต่ยามนี้ แต่ก็ยามสวดมนต์ สวดมนต์ก็เอาแบบนี้ มาฟังธรรมก็เอาแบบนี้ ออกจากนี่บ่นอนเด้นี่ จั่งเป็นแมงหยังอยู่บักห่านี่ ธรรมดา จั่งซั้นแหละ สำรวจตัวเองเด้อ เฮากำลังยึดกับเรื่องใด เฮาก็ทุกข์กับเรื่องนั้น ไปเกิดกับเรื่องนั้น นั่นแหละ ถ้าบ่ตัดสินใจเด็ดขาดเด็ดเดี่ยว บ่มีทางที่สิออกมาจากความเวียนว่ายตายเกิดนี้ดอก บ่มองลึกเข้าไป เห็นโทษแห่งสังสารวัฏอันนี้ เห็นโทษแห่งการเกิด มองลึกเข้าไปในตนเอง เว้าอยู่ดูๆ ประจำประจำอยู่เด้ เรื่องระหว่างกำลังอุ้มลูกน้อยอยู่นี่ กับรถนิพพานมานี่ พวกเจ้าสิเอาหยัง แม่นบ่ล่ะ พวกเจ้าบ่เด็ดขาดเด็ดเดี่ยว บ่มีทาง ชาติหน้าก็ไปเกิดอีก เนาะ ถ้ารถนิพพานมาแล้ว เจ้าต้องถิ่มลูกน้อยกระโดดขึ้นรถนิพพานเลย ถ้าไปคาคิดอิหยังอยู่หั่น มันก็ไปเกิดนำสิ่งที่คิดนั่นแหละ ลองเบิ่งแหน่ว่า เพราะทุกอย่างรวมอยู่จากจิต หลักธรรมรวมทั้งหมดอยู่ในนี่เบิดเลย บ่ว่าสิเป็นธรรมเลวหรือธรรมดี ธรรมดำหรือธรรมขาว แม่นบ่ล่ะ ถ้าสิออกจากมันคืออย่าคิดติ นั่นแหละ ก็ความบ่รู้ ที่เฮามาเกิด บัดนี้มันรู้แล้ว มันเป็นหยังคือบ่พยายามทำตัวเองบ่ให้คิดเนาะ นั่นแหละ อีกอย่างหนึ่งที่บอกไว้ ถ้าจับหลักธรรม จับหลักเดียวโลดเด้อ อย่าไปโดดหาหม่องพุ้นหม่องพี้เด้ มันหาบ่เห็นจักเทื่อเด้ ปรุงแต่งไป โอ๊ย สำนักนั้นดี อาจารย์นั้นดี อาจารย์ พุ้น มันมีฮอดหลักสูตรหยัง 25,000 บรรลุโสดาบันภายใน 7 วันก็มี 50,000 บรรลุสกิทาคามี พุ้นน่ะ หลักสูตรอาทิตย์เดียวเด้ แล้วก็บรรลุอนาคามีอีกเพิ่มอยู่ บรรลุอรหันต์ 100,000 ภายใน 7 วัน โอ้ย โคตรแม่มึงเอ้ย จั่งซั้นแหล้ว แล้วจะไปหาหลงวาทะ กระโดดพุ้นกระโดดพี้ แม่นบ่หลงก็ซ่าง คือพวกเฮานี่แหละ ตามธรรมดาแล้ว ลูกศิษย์เป็นผู้เลือกอาจารย์ อาจารย์ไม่ใช่ฝ่ายเลือกลูกศิษย์ เพิ่นอยู่กลางๆ ของเพิ่นอยู่แล้ว เฮาสิทะเยอทะยานโดดไปหาอาจารย์นั่น โดดไปหาอาจารย์นั่น จิตยังบ่เป็นหนึ่งเลย ยังบ่รวมเลย จักว่านี่ ยังโดดพุ้นโดดพี้อยู่ แล้วมรรคผลนิพพานมันบ่ได้อยู่นำอาจารย์เด้ เพิ่นเป็นผู้แนะซื่อๆ เพิ่นบอกให้ แม้เราตถาคตก็เพียงแต่เป็นผู้บอกทาง พุ้นน่ะ ผู้ใหญ่กว่าหมู่ เจ้าแห่งผู้รู้ทั้งหลายทั้งปวง เพิ่นก็ยังเว้าแนวนี้ นั่นแหล้ว ที่เฮาเห็นโดดพุ้นโดดพี้ จิตยังบ่เป็นหนึ่งเลย จั่งซั้นยังบ่เป็นหนึ่ง ยังแล่นหาพุ้นแล่นหาพี้ หาเท่าใดก็บ่พ้อดอกนา บ่มีพ้อก็แล้วกัน เพราะมันออกจากกาย จึงบอกอยู่แล้ว เมื่อไหร่ที่ท่านคิดออกจากลมหายใจนี่ โอ้ย เน้นคักกว่านี้แหละเนาะ ท่านคิดออกจากลมหายใจ ท่านคิดออกจากความรู้สึกตัว เนี่ย เมื่อนั้นภพก็เกิดขึ้น เมื่อนั้นทุกข์ก็เกิดขึ้นทันทีเลย จึงเว้าคำสละสลวยให้ฟังว่า เมื่อไหร่ที่ท่านหนีออกจากกาย มันก็เพียงแค่ย้ายที่ทุกข์ ย้ายที่เกิดใหม่ เนี่ย แม่นบ่ล่ะ ถ้าเทียบเอาเองนั่นแหละเว้ย เจ้าของก็เฮ็ดเป็นอยู่ไหม สิไปคิดหาหม่องใด มรรคผลนิพพานมันอยู่ในตนเอง มันอยู่ในฮูดัง เรียกว่า นิพพานอยู่ในฮูดัง พระอรหันต์ก็อยู่ในฮูดัง บ่เกี่ยวสิไปหาไส มันบ่อยู่ในผู้อื่น มันอยู่ในตน นี่มันอยู่ในนี้ ก็ในเมื่อกายเป็นที่รองรับความเจ็บปวดทุกชนิด กายก็เจ็บพาปวดแล้ว กายก็นำพาสู่นิพพานได้คือกันตั๊ว แม่นบ่ล่ะ นั่นแล้ว ก็อาศัยกายนี่ล่ะไปทุกข์ก็เลย อาศัยกายก็ไปสุขอีก ก็อาศัยกายนี่แหละพ้นออกจากทุกข์จากสุขเลย สติปัฏฐานสี่ก็ไล่เบิ่งเอาตั๊ว กายเวทนาจิตธรรม ธรรมเวทนาจิตกายนี่ครับ ไล่เบิ่งคักๆ เลย เพิ่นก็บอกอยู่แล้ว เป็นผู้มีสติรู้อยู่ หายใจเข้ายาวก็รู้ว่ายาว บ่เห็นบ่ หายใจออกยาวก็รู้ว่า หายใจสั้นก็รู้ว่า นี่ไหม เนี่ย ถ้าเฮามีความรู้สึกอยู่กับแค่ลมหายใจเข้าออกแค่นี้ สุขกับทุกข์มันจะเกิดมาจากไส แม่นบ่ล่ะ เพราะว่ามันบ่ได้อยู่ในลมติ มันไปอยู่นำความปรุงแต่งอยากได้นั่น อยากเป็นนี่ คิดนึกไป แล้วเป็นจั่งซั้นแหละ จับหลักเดียวของเฮา แล้วก็เทคนิคในการจับลมหายใจให้อยู่ และสร้างอาการปีติปราโมทย์ให้มันเกิดขึ้นได้เร็ว ก็คืออย่าตามลม ลมหายใจเข้าออก ให้มันม่วนๆ อยู่แค่ปลายจมูก กับมันสุดดั้งหักนี่ ทำความรู้สึกเย็นอยู่แค่ลมเข้าออก สุดนี่ สุดดั้งหักนี่เด้อ สุดหม่องขอบคิ้วไป สุดตรงระหว่างกลางคิ้วนี่ สูดลมหายใจเข้าไป ให้มันสุดระหว่างกลางคิ้ว อย่าตามลมไปในคอ อย่าตามลมไปในลิ้นปี่ อย่าตามลมไปในทรวงอก อย่าตามลมไปในท้อง มันเป็นภาระนะ เป็นภาระ ภาระหยัง หลายความคิด ความคิดความรู้สึกเฮาต้องนำไปอยู่จั่งซี้ตลอดบ่ เป็นหยังคือบ่เอาหม่องเดียว มันจั่งตั้งมั่นได้เร็วก็ ลมเย็นเฉพาะในโพรงจมูกเนี่ย เนี่ย จั่งว่าแต่ละเทื่อนี่ เข้าอยู่ในฮูดังนี่ก็สุดอยู่ในปลายคิ้วทั้งสอง รวบเข้ามาหากันนี่ เฮ็ดอยู่แค่นี้ แล้วก็เฮ็ดแบบมืนตา อย่าเฮ็ดแบบหลับตา เข้าใจบ่ล่ะ มีความหมายสองนัยยะเด้ มืนตากับหลับตา มืนตาแต่หลับตา ตาใจตาใน อย่าเฮ็ดแบบยึดแบบติดแบบนั้น จั่งว่า หลับตาแต่มืนตา แต่มีสติ เข้าใจบ่ล่ะ ตาใน แต่ว่า นั่นแหละ เอาเถอะหน้า ให้มันอยู่แค่นี้เถอะ ม่วนๆ อยู่ในนี่แหม ลมม่วนๆ ลมวนๆ อยู่เฉพาะสุดคิ้วระหว่างคิ้วทั้งสอง สุดก็สุดตัวนี้ สุดปลายฮูดังนี่นะ บ่ต้องตามลมมาซ่านดังเด้ ต้องเย็นที่ชานจมูก บ่ต้องว่าเด้ เรื่องความคิดมันยังคิดอยู่นั่น เห็นบ่ล่ะ เฮ็ดอยู่แค่นี้ นั่นแหละ อย่าตามลม อันนี้หลวงตาก็สอนมาพอแฮงแล้ว เพิ่นบอกว่าอย่าตามลมเด้อ มันเป็นภาระ บ่ได้เว้าหลายเด้อ อีพ่อใหญ่อันนั้น เว้าส่ำนั้นแหละ ปีหนึ่งก็เลย เคยเว้านำเพิ่นก็ดี จั่งซั้นแหล้ว ไปฝึกอันอื่น ฝึกมาเบิดแล้วล่ะ ฝึกเป็นเบิดเลย เวลาเขาเถียงมาสูนขึ้นใส่เขาอยู่ จั่งซั้นแหล้ว มันบ่ระงับดับความคิด เพราะว่ามันเข้าไปติดในสิ่งที่ตัวเองยึดมั่นถือมั่นว่าตัวเองถูกนี่ จั่งซั้นตั๊ว มันก็สิพูดถึง ถ้าเฮาอยู่ในลมม่วนๆ อยู่ในนี่ มันทั้งบ่มีผิด ทั้งบ่มีถูกพร้อม ทั้งบ่มีบุญ ทั้งบ่มีบาปพร้อมเด้ มันสิบ่มีหยังเลยเด้ อยู่กับมันเถอะนะ อย่าออกจากนี่ อย่าออกจากความรู้สึกในนี่ สติก็แปลว่ารู้สึกโตนั่นแหละ รู้สึกโตในนี่โลด เอาความรู้สึกคุยกันโลดไป บือเข้าบือออกนะ ผู้ใดอยากฮู้ก็สูดลมหายใจเข้าแฮงๆ แต่ว่าให้ทำความรู้สึกมันสุดแค่ปลายคิ้วเจ้าของนี่ ปลายคิ้วทั้งสองมันมาจอดกัน เรียกอุณาโลม อุณาโลมนะ บางคนเขาว่าเปิดตาที่สามมั่งเนาะ จักระมั่ง โอ้ย สารพัดแต่สิว่าไป เว้าไปมันเป็นผู้วิเศษไปเฮ็ดหยังเลย เนี่ย ตรงกลางระหว่างคิ้ว วางสิก็แล้วเด้ล่ะ เดี๋ยวก็จักระมั่ง เปิดตาที่สามมั่ง เปิดทรัพย์มั่ง โอ้ย แต่ว่าอริยทรัพย์นั่นคือ ถ้าเฮาอยู่ในนี่ อริยะแปลว่าผู้ไม่เบียดเบียน เห็นบ่ล่ะ นั่นแหละเป็นทรัพย์อันประเสริฐแล้ว หยุดสุดฮูดังนี่ สุดปลายคิ้วนี่ แต่ว่าความรู้สึกของลมอยู่ทางใน เข้าใจบ่ล่ะบาดนี้ นี่ มันเย็นขึ้นมาสุดนี่ เวลามันออก เฮาก็บ่ได้ตามลงไปในซานดังเด้ มันก็เย็นอยู่คือเก่ามันเด้ คือจั่งมันบ่มีหยังเข้าหยังออกซ้ำ หลายมื่นตาเฮ็ด บาดนี้ปีติมันก็เกิดขึ้นนี่ ก็อยู่แค่นี้แหละ บ่ต้องไปเฮ็ดหยังอีก คือว่าอยู่แค่นี้ ทำความรู้สึกกับความรู้สึกในกายแค่นี้ จักว่าล่ะ แล้วว่าให้แต่ละคนเฮ็ดอยู่แค่นี้แหละ ถ้าเฮาคิดออกจากหม่องนี้เมื่อไหร่ คิดออกไป ไปหาบ้าน ไปหาคนรู้จัก ไปหาคนที่มีความผูกพัน ทุกข์หมด คิดเอาตั๊ว ไผก็ดี เกิดเบิด นั่นแหล้ว แล้ววิธีเพิ่นก็สอนให้ ว้าย จักสิให้เว้าอธิบายปานใดอีกแล้วเนาะ หรือสิให้เอาเหล็กซี่มาแทงดังสุดเท่านี้บ่ เนาะ เอา สบายทาง มันบ่